แน่ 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 ทำตาหวานฉ่ำ สวัสดีเจ้า โดยสบายดี ก่อนจะกลับเพิ่นก็เลยแวะมา แวะมาหาอำมาลา ไปกินสวรรค์ก่อนพี่น้อง แต่เมื่อวานแหละชวน กินเป็นเด้อเฮ้ย แกะทางใน แม่น แกงใส่ปลาน่ะแซ่บๆ เขาเจ้าแกงส้ม มะรุม ใส่ปลาใส่ แม่น แกงส้มก็แซ่บ ต้นมะรุม ก็สบายดีนะจ้า ก็ชวนเพิ่นแต่วานแหละออกมาเล่นพี้ แต่เพิ่นกะเพิ่งมาเนาะ ก็เข้าใจอยู่ เพิ่นมาก็อยู่กับพ่อเพิ่น เพิ่นติดงานเพิ่นเลยต้องกลับ กลับไปเวียกหน้าที่ใครหน้าที่มัน สิมาหาเล็ม สิมาหาเล็มอัน ผักหญ้า มีอิหยังกะเอาอันนั้น บ่มีอิหยังกะแล้วไป ว่าสิเก็บเขือเทศมาฝากเอื้อยเขาเจ้าพี่น้องในเมือง เก็บแล้วว่าเก็บ เอาหยังแน่เลย ให้เก็บหยังแน่เลย อะไรก็ โตเบิ่งในสวนมันมีหยังแน่ มีหลาย ที่แน่ๆ กะมะเขือเทศยังอยู่ เดี๋ยวเฮาเก็บมะเขือเทศแล้วก็ลงไปเบิ่งอันนั้นเด้เฮ้ย ลงเบิ่งบักอื้อ โอ้ย ไว้กิน ไว้กิน ญาติมิตรสหาย เก็บหลายเฮ้ย เต้งได้ปลูกตั้งแต่คันพี้ เดี๋ยว ตั้งแต่พี้อ้อมเบิดพู้น ก็ยายรวยปลูกนำ โอ้ย พี่น้องเอ้ย เอาไปขายแนวใดคะ ไปขายตลาดตะลี่หิว หิวจนเจ็บมือ ถุง 10 บาท ก็ขายบ่ได้ออก หมากน้อยมันก็ใส่ส้มตำนะเฮ้ย นี่หมากน้อยนี่ใส่ส้มตำก็แซ่บ บ่ต้องใส่มะนาวก็ได้ แม่นค่ะ มะเขือ อย่างสวนซุมเตงดีอย่างเฮ้ย ดีอย่างได้เปรียบคนอื่นก็คือ เฮามีเอฟซี มีเอฟซีคอยหนุนหลังหั้นเด้ คอยสนับสนุน บ่ได้ขายเอฟซี ซอยซื้อ ซื้อแจกชาวบ้านหั้นเด้เว้ย มะขะโคตรก็คือกัน ก็ได้เป็นสะพานบุญให้เอฟซี ได้เป็นสะพานบุญให้เอฟซีจ้า ก็ได้บุญได้กุศล จ้า ดีจ้า ดีเลยจ้า หมากใหญ่มันนะ เขาตำนู้นเนาะ ตำแจ่วตำหยังหั้นเด้ หมากน้อยมันก็ใส่ส้มตำพี่น้อง โอ้ย มันได้ส่ำหนึ่งก็พอเอ้ย เมือกะโดนเฮ็ดกิน โอ้ เก็บเมือสุกรกับกุ้มเป็นเท่าไรเดือนนะฮะ มันบ่ได้เน่า มันเน่าไวไว โอ้ย มันนี่ทั้งลุ่มมันนะพี่น้องเอ้ย มึงนี่ กระดิ่งเท่าไรตัวนั้นนะ เติมกระดิ่งยายรวยบ่ ยายรวย ยายรุ่น มาเคิ่มมาริบเอา เฮ้ย เก็บเอา สิพ่อยัง โอ้ย เหลืองลกเอาโลด ขนงขนาขึ้นใส่เอาอยู่เฮ้ย ผักขึ้นใส่ ตังโอนี่เอาอยู่บ่ นี่ เริ่มออกดอกพี่น้องเอ้ย ปลูกกะปลูก จะเฮ็ดแนวใดกิน ปลูกประดับบารมี เพราะเขาว่าบ่ขี้คร้าน พี่น้องเอ้ย ปลูกแล้วก็จักเฮ็ดแนวใดกินหั้นเด้ เพราะว่าเฮาบ่ได้กินอาหารไทย อันนี้มันก็เกี่ยว แกงจืด ผัดขึ้นช่าย ผัดอันนี้ แกงจืด ยำ เยิม เป็นเหง้าใหญ่เด้ ไปปลูกคันคูหนองนาง อยู่ในสวนคือสีเขียวชอุ่มงาม แรกๆ นางก็ว่าสิมาขุด มาขุดมาก้นไป นางว่าสิมาขุดเอาอันนี่พี่น้อง มันปัดออกดอกเลย ว่าสิมาขุดเอาไปปลูก ต้นอันเดียวเฮ้ย ไปปลูกอยู่ดินจะบ่ เดี๋ยวปวดไปเป็นดิน มันกุ้มหลายต้นนี้ เอาแล้วอย่าเอาหลาย หลายนะ ไปหลายแล้วก็เดี๋ยวโดนเฮ็ดกินเทื่อนึง แหม พอแล้วค่ะ พอค่ะ พอ ดึงไปดึงมาขึ้นต่างหาก เออ พอแล้ว เนาะ คิดฮอดเขาไอ้แก้ว ถ้าเขาไอ้แก้วมา สงสัยสิไปซุมแซวอยู่ตูบพุ้น มื้อนี้ลอกล่อนอยู่ มันเน่ามันเละไปเลย อันนี้ผักบุ้งแก้ว เพิ่นบ่ได้ปล่อยน้ำมันแล้ว มันก็เลยเป็นแก้วแตกไปแล้ว โอ้ย มันเฒ่า มันตายไปนำเฮ้ย อาหาร เบิดแล้ว ข้าวโพด 3-4 ไร่ก็เบิดแล้วเฮ้ย มันได้ต้นไปให้งัวนี่นะ นี่ เห็นสับลาดนี่ ลำต้นบ่ได้มีหมากใด เก็บมาไว้ใส่แกง เพราะหมากบวบ หมากบวบบ่มีนะ บ่มีปลูก เก็บมาไว้ใส่แกงนั่นแกงนี่ กินกับป่นกับแจ่วกับแซ่บ แม่น มันเริ่มบางแล้ว เพราะว่าเก็บขายหลายแล้ว โอ้ ได้ขายแล้วบัดนี้ เลยขายหลายแล้ว ทุกเทื่อทุกทีก็เอาไปลงตลาดนี่เว้ย แล้วเทื่อเฮามาถ่ายมายังผัด เอฟซีผัด เออ ซอยซื้อ แจก แถวใกล้ๆ จนผู้ใดมาขายหยังก็ขายยากเฮ้ยแถวนี้ เพราะเขาได้กินจากนี่ เออ ก็มีคนแจกอยู่เนาะ แล้วเทื่อเต็งเพิ่นไปแจกมา แจกไปอยู่ใกล้ๆ เนาะ แล้วเทื่อเพิ่นจะไปแจกมาขอข้าวโพด มันก็เริ่มโรยลายแล้วพี่น้อง บ่ได้ดกดอก ครบทุกอย่างจ้า จักหน่อยก็ได้รื้อเลยพี่น้อง ลงไฮ่ลงนา วันเวลาผ่านไปไวเหมือนโกหก หนึ่ง สอง สาม สี่ ห้า หก กันลงนาเด้อเฮ้ย แม่นเจ้า สงกรานต์นี่เดือนหน้าก็สงกรานต์ เบิ่ง ว่าสิเก็บหมากน้ำเต้าให้เพิ่นเมือไว้นึ่งไว้ต้ม เหลือแต่เครือมัน มันโรยลาแหละพี่น้อง เก็บแต่ละรอบแต่ละรอบนะ มันพอมันอ่อนแล้วก็เก็บ เก็บ เก็บแล้วก็ อันนี้อันทุเรียนยายมาอันนะ แต่มันกำลังเริ่มแทงหัวละ อันนี้คนเนาะ แม่น ได้ขายเนาะ ปีแล้วนางปลูก 3 ไร่พี่น้อง ก็บ่ได้ขายดอก ต้มกิน พี่ห้อยมาหาหมากเอื้อนไปไว้ใส่แกงหน่อไม้ เอาพริกพญาเลิน ดก ดกพี่น้อง ดก เอาใส่ก็ได้ พอแล้ว สองหมากนี่ก็พอแล้ว ก็ได้ไว้ใส่อันแกงหน่อไม้ พอค่ะ พอ พอนี่ก็มอบ กินบ้างค่ะ มาด้วยอีกเวลา โอ้ ข้าวโพด โอ้ ผู้เขาปลูกเป็นข้าวโพดนะ โอ้ หนึ่งนะ หนึ่งไว้กินในหัวหนึ่งกับหนึ่งคือเก่า เพราะว่าเฮาอยู่กับมันน่ะเด้เฮ้ย เออ หนึ่งไว้ก็คือเก่า เทื่อก็ไปให้ซ่าง ซ่างมาเฮ็ดเวียกให้กิน ก็เฮ็ดไปให้เขาเจ้ากิน เออ พอได้มีแนวเฮ็ดกินเฮ็ดทาน แม่น เฮามีในสวนก็บ่ค่อยได้ซื้อ ได้ซื้อแต่เป็นพวกเนื้อพวกหยังนั่นเด้ จังหวัดดุดหนอง ไปเบิ่งใน ย่างไปเบิ่งใน น้ำมันตกลงเต็งเลงอยู่ เฮ็ดโซลาร์เซลล์บ่ จกแล้วมันออกเองเฮ้ย อันนี้อันถั่วดินยายรวยเด้อพี่น้อง นางถอนมื้อน่ะกำลังเป็นหัว กำลังแทงหัว ก็สิบ่มี ก็บ่ค่อยมีนี่ก็คืออัน เขาเจ้าเก็บไปบ้านนางแห้งหั่นเด้ อันนี้ของยายรวยเด้อพี่น้อง ของสลอย สิปิดไว้ให้ป้อแก้วมื้อหนึ่งจักหมากจักใด มื้อนี้น้องน้ำ น้องขี้หมูพ่อใหญ่เลินพี่น้อง หมูบ่ทันเลี้ยงน้ำเต็มแล้ว 50 40 เปอร์เซ็นต์ละ เพิ่นเฮ็ดสองคอก ป๊าด บ่ได้เข้ามาสวนแต่โดนละ วันดอกไม้มึงคืองามแท้ มึงโพสต์ขายอยู่ ป๊าด อุ้ย ช่วยพี่น้องเอ้ย นี่น้ำมันหล่น จกจวดแจก มาแข่ง กินก็มีอยู่แก่ทุกมุม โพดโพ โพดโพ อุดมสมบูรณ์ เสร็จแล้วก็ปลูกสารพัดหั่นเด้ เฮาอยากหยังก็หยังเข้ามา อยากหยังก็หยังเข้ามา เป่งแหว่งเป่งแหว่งมาต้นขนุนจ้ะ ไปเอามาจากนานางดอกไม้ ได้ทั้งหญ้าได้ทั้งต้นไม้ไว้ปลูก มาปลูก โอ้ย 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 หมากม่วงก็เป็นดกแล้ว ใหญ่อยู่เลย บ้านนางวันกับนางแสง ขอข่าวชื่นชมเลยเด้อ มันเป็นมาเนี่ย 4 คูณ 4 ห้องนอนมานี่กัน แม่น สี่ห้อง ห้องน้ำสอง โอ้ เฮือนหลังใหญ่แท้ นั่งชื่นชมเฮือนใหม่ มาเมื่อวาน แล้วก็สิมามื้อนี้ ห้องนอนจักห้อง หนึ่ง สอง สาม สี่ห้องบ่ สาม อันนั้นเป็นห้องโถง ห้องอะไรดิ ห้องน้ำ ห้องครัวนั่นน่ะ เออ เป็นห้องครัว โดย เออ เป็นห้องน้ำ ห้องนอน ห้องนอน สามห้องเนาะ สามทั้งหลังเต็มดิ อ๋อ อันนี้ห้องน้ำในโต เออ สองห้องใน ช่างเขาหยุดมันเขาไปเฮ็ดนั่นอร่อย เออ ช่างหยุด ใช้เงินนางลอยอยู่หว่างใด เขาไปเฮ็ดอันบนจอดรถที่บ้านเนี่ย ทุ่งเทิง อยู่นี่ก็แม่นเฮือนเราน่ะ เขาเฮ็ดโครงไม้ สมขึ้นมาสูงเลยเนาะ พ่อใหญ่เลิศเหลียวแต่เฮือนเพิ่นมา เพิ่นว่า ดินเต็งกับอันคานอันบ้านพ่อใหญ่สร้างน่ะเสมอ แล้วได้นี่ โอ้ หลังคามันก็แล้วแหละ นะเฮ้ย เออ บ่ได้โดน คือนั่นเต็มเฮ็ดปุ๊บปั๊บปุ๊บปั๊บ แป๊บเดียวแล้วแหละ 3 เดือนกว่าหนึ่ง เฮ้ย ถ้าเฮาผ่านอัน เออ ยกโครงมุงหลังคาไปแล้ว เขาโบกเขากอดแป๊บเดียวเขา ก็คือว่าโอเคแล้ว ตัวนี้สถิติตัวนี้ของไผ สรุปม่วนท้ายแล้วก็ออกมาโฮมกันพี่น้อง แม่ก็ยังบ่อยู่ที่ เหมือนเฮือนละเฮือน ตกใจเฮือนนั้น ในเฮือนในก็จักว่าสิได้อัน ขายบ่จักตัวไหนฮะ ก็ไว้หั่นละ ไว้ให้ลูกให้หลานอยู่ นางแสงอยู่ ต่อเติมให้แม่อยู่แล้ว แม่ก็ออกมาอยู่พี้ จริงๆ แล้วก็อยากให้แม่ออกมาอยู่นำนั่นแหละ เพิ่นบ่อยู่ แต่ว่าที่เธอนี่ก็สูงกว่าของอันเขาใหญ่รุ่นเขาใหญ่ เออ เชื่อว่าที่เตียงนะ เบิ่งจากบ้านพญาเลิศนะ ลาวว่าสูงกว่าหมู่ เอาก็เบิ่ง สำคัญ ก็เดี๋ยวมันก็เป็นผักเลย อ๋อ นี่เธอปลูกตรงนี้ นี่ต้นไม้เพิ่นพี่น้อง เออ ต้นไม้เพิ่นก็อยู่ข้างหน้าเลยเด้ ข้างหน้าอิหยัง ข้างหน้า เขาเป็นต้นนพเก้า นพเก้า ได้มากับมาลุงผู้บวมคือจะเดิกดื่น เด็กกระปลูก เที่ยงหอบมาตอน 10 โมงกลางคืน ตื่นมาก็ลงกันเรียบร้อย ถ้ามีอิหยังเกิดขึ้นมาสมบูรณ์แล้ว เออ เธอผ่านไปผ่านมา เธอ โอ้ย ต้นไม้กูใหญ่งาม อย่างประมาณนี้ โอ้ย ต้นไม้กูทหารเลี้ยวเข้ามาก็ คักอะไรเฮ้ย ทมทีนี่คักอะไร ตุ่มเกนเทินหัก ย้อมแต่ยามฝนตกใหม่ๆ หรือปีแรกๆ นี่เด้อ ย่างเข้ามาเฮ้ย มันสิติด เกือบนะ ข้างละ 3 โล เด้ ต้นตี้เต็มกระสอบ บ่ฮู้มันสิเป็นพุ่มเป็นหยังบ่นะ เอาไว้มันเป็นพุ่ม จัดทรงมัน คันว่า ต้นไม้ต้นหยังก็เอามาแต่พุ้นละ ซื้อมาแต่ไทยไปสนุมานมื้อนะ อันนี้ได้ ดอกปีจังเลย อ๋อ ของใส่ไก่สารา ไป ตั้งแต่เพิ่นนั่นเฮ็ดหากะมานี่แหละพี่น้อง นี่แหละ ตั้งแต่ถมดิน ตั้งแต่เอาอ้อยออก สิว่าล่ะกันเนาะ เห็นแต่มัน มันก็ได้มา เป็นป่าอ้อยเพิ่นว่าซั่นซะ ตอนเอาออกก็บ่ได้เห็นดอก เห็นแต่มันยังเป็นป่าอ้อย เห็นแต่เป็นป่าอ้อย เด็กปลูกหม่องมีอยู่ แต่ว่าปลูกข้างหลังนี่เป็นหม่องมีนี่ เออ เขาว่าส่วนมากเขา ไผก็แนะนำว่า ปลูกต้นหมากมี่ให้อยู่ปลูกข้างหลัง เออ ปลูกใกล้อันนี้ก็ได้ อันนี้จั่งซุ่ม นั่นเด้น่ะ ก็ปลูกตายเด้ ใบกรอบเขาเด้น่ะ ไปถอนมาแล้วมันตายพี่น้อง ตายเลย เหลือแต่มะขาม ก็บ่มีที่นี่ แม่น แม่ไปถอนมาแล้วมันตายแล้ว มันบ่มีดิน เลยมัน ดินบ่หลาย มีหยัง เหลือของ ปล่อยมาแต่ใส่น้ำนะ นี่แหละแม่น หลายคนว่า โอ้ย ใบไม้เต็มก็ตักออกแน่ ว่าให้มันเป็นปุ๋ยน้ำ บ่จ้า ตักออกตลอด แต่มันก็ต้นไม้รอบๆ มันหลาย มันลมมันก็ปลิวเข้ามา ไปกินใบกินกับลาบ อันนี้เต่งดอกกระเจียวเด้อเฮ้ย เป็นคู่นี่นะ เต่งเอาเฟืองถม ถมรอบๆ นี่ เต่งลงดอกกระเจียว เรียบร้อย แม่น หดน้ำดอกกระเจียว จ้า อันนี้ก็มันลำไยกระติดแล้ว ดอกไม้จะมี เอ้ย เลิศ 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 ปังปุริเย เนื้อที่กว้างขวางพี่น้อง อันนี้มะม่วงหนาวมา อัน บ่แม่น มะยมชิดนี่ ได้สองต้นมะยมชิด อยากนอน แดด แดดพี่น้องเอ้ย แดดนี่ขี้คร้านขี่รถเมือนี่ แต่มาอยู่นี่ยามกลางคืนน่ะหนาว หนาว ค่ำมาแล้วมานั่งเล่นนั่นพี่น้อง หนาวลม โหยมา โหยมา จักพันเลย จักหมื่นตัว เต่งก็บ่ฮู้เฮ้ย ตื่นมาผัดเห็นเขาหามโยงๆ เขามาให้ เอฟซี ตื่นมาประตูพัดหายย่างๆ ว่า แต่ว่าคนมีบุญเขาว่า เอฟซี ทางบ่บ่อยเพิ่นมาให้ จะไปตั้งหลังบ้านจักอันหนึ่ง ก็สิหลายหมื่นเติบแล้ว มีละสามสี่หมื่น สองสาม เด้ แต่ก็ปลูก อันนี้ปลูกเมื่อคืนนี่ หมากมันตายยากต้น มันก็บ่ได้อยู่เนาะ จะแม่นเจ้าหาว เจ้าดูเจ้ามันเนาะ มาเมื่อคืนนี่จะเดิกดื่น เพราะมาขุดคุ้มปลูก หดน้ำ เมื่อคืนนี่ ผักหญ้าก็บ่ได้หด เต่งก็มาหดจนแล้วเบิด แล้วก็มาปลูก มาปลูกเลยบ่ต้นอันนั้นนะ แม่น จะดึก เขาเยลลี่จนนอนจนหยังแล้ว เออ มาลุง เอาเงินเยลลี่บ่ต้นนี้ แม่น เยลลี่ มันก็บ่ได้สูงกว่าที่แล้วเท่าใด ต่อไปก็นางแหล่ นางแหล่ เออ ไอ้เลินเนาะ แม่น เชื่อว่าแถวนี้ก็กลุ่มเดียวกันเบิดอยู่ฝั่งนี่นะ ก็มีคลองนั่นแหละ มีหนองแหละ แม่น คลองใส่ใกล้กัน เออ เราเฮ็ดก่อนแม่นบ่ เพิ่นก็เฮ็ด แม่น นี่แหละ จักสิเป็นอันใดพี่น้องเอ้ย ใส่ไก่นางนี่ ผ้าปู ก็เบิ่งให้มันผ่านปีนี้ไปก่อน ครับ แล้วเห็นตอนนี้ก็ถือว่าภูมิใจได้ ได้เป็นรูปเป็นร่าง ส่วนต้นไม้ต้นตอกก็ติดเริ่มใหญ่ นั่นแหละความคิดที่ติ่งเฮ็ดคลองเฮ็ดสวนก็คือแบบว่า หลังบ้านเรามีสวน มีหนอง มีสวนครัว หยังประมาณนี้เด้ ก็บ่ได้คิดว่าสิเฮ็ดเป็นธุรกิจดอก ที่เลี้ยงปลาขายนู่นนี่นั่นดอก บ่จ้า ก็บ่ได้ปะ ถ้ามันได้ขายได้หยังก็โอเคก็ดี มันรอดซะก่อน ขอให้มันม่มปากเตียงไปนะ ต้นไม้บ่าวเสือ อันนี้นางปลูกเสริม ว่าสิเฮ็ดสะพานนะทางนี้ สะพานข้ามไปสะพานไม้ไผ่เด้ ว่าสิเอาดินมาลงอีกหม่องนี้ แล้วก็เฮ็ดสะพานใหม่ นี่ของเขา แล้วก็เฮ็ดสะพานของสาวลอย เห็นบ่ ซื่อนี่ก็ได้ย่างข้ามไปข้ามมา ย่างข้ามไปข้ามมา กอไผ่นี่จะปลูกแต่โดนบ่ ปลูกแต่โดนแล้วกอไผ่ เนี่ยก็พอดี อันมะเขือที่เขานางไม้เขาปัดออกหมากออกดอกเบิดเลย ก็มาจากนางนั่นแหละรอบๆ นี่มันกำลัง มันกำลังสัตว์ สีดา ก็บ่าวเสือปลูกตั้งแต่แอะนะตัวใด แต่เพิ่นมานะ โซนของฝั่ง เออ อันนี้ปลูกหวานปกติ โอ้ย ฮ้อนแดดดิพี่น้อง ไปไปส่งฉันนะบ่าว เดี๋ยวพักก่อนเนาะ เมือแล้วพี่น้อง เมือเพื่อมีเวียกมีงาน โตมารอบหน้าก็ดอกไม้แถวข้างสองข้างก็สิออกดอกแล้วล่ะ ครับ เตี้ย อันนี้ห้องน้ำ เฮ็ดหยังเนี่ย เฮ็ดห้องน้ำ เออ ห้องน้ำอยู่นอกน้ำ แม่น เบิ่งนำกันพี่น้องเอ้ย สิไปได้ส่ำใดจ้า 11 บ่ ฮะ 6 คูณ 11 บ่ อันนี้ 6 เมตรบ่ แม่น แม่น 11 เสาได้เด้อพี่น้องเอ้ย ช่างโทรมาถามแล้ว มาจะว่ามื้อใดว่าเสาแล้วแล้ว อีกบ่กี่มื้อเดี๋ยวสิหามื้อก่อนเด้อพี่น้อง แม่น เดี๋ยวสิหามื้อให้เขามาตั้ง เลิศค่ะ ต้นไม้มาปลูกเลี้ยงนี่ดอกไม้งาม ดีแต่เฮา อัน ดีแต่เฮาก็เป็นคนมักปลูกแน่นะ ตอนนี้มันก็ยังโลงเลง เบิ่งมันก็ยังโลงเลงอยู่ดอก แล้วโชคดี ไปฮอดปลอดภัย เวลาขวัญตาขอลาก่อน อย่าอาลัยอย่าอาวรณ์ จำจากตอนย้อนค่อยมาหากันใหม่ ยายรวยไปไส แน่ ยายรวยหนีป่าแล้ว เออ มาเอาไอติม มาไอติมไว้ พี่น้องจ๋า มันเวลาพาจากกันแล้วจ้า ก่อนอื่นขอบคุณทุกคอมเมนต์ ขอบคุณทุกกำลังใจ ขอบคุณอ้ายๆ เบิดสุขุสุคนเด้อจ้าเด้อ ที่คอยผลักดันและก็เป็นกำลังใจให้นางมาตลอด บ่เบื่อบ่หน่ายกันนะจ้า ขอบคุณหลายๆ เด้อจ้า สวัสดีค่ะ